58편 다위세의 밉담시 인도자를 따라 알다스에서의 맞춘 노래 그에게 요술도 따르지 아니하는 독사로다 하나님이여 그들의 입에서 이를 꺾으소서 여와여 젊은 사자의 어금니를 꺾어내시며 그들이 급히 흐르는 물같이 사라지게 하시며 견우는 화살이 꺾인 같게 하시며 소멸하여 가는 달팽이 같게 하시며 만삭되지 못하여 출생한 아이가 햇빛을 보지 못한 같게 하소서 가시나무불이 가마를 뜨겁게 하기 전에 생나무든지 불붙는 나무든지 강한 바람으로 휩쓸려가게 하소서 의인이 악인의 보복당함을 보고 기뻐하미여 그의 발을 악인의 피에 씻으리로다 그때 사람의 말이 진실로 의인에게 가품이 있고 진실로 땅에서 심판하시는 하나님이 계시다 하리로다 59편 다윗의 믹담시 인도자를 따라 알다스엣에 맞춘 노래 사울이 사람을 보내어 다윗을 죽이려고 그 집을 지킨 때 나의 하나님이여 나의 원수에게서 나를 건지시고 일어나 치르는 자에게서 나를 높이 드소서 악을 행하는 자에게서 나를 건지시고 피 흘리기를 즐기는 자에게서 나를 구원하소서 그들이 나의 생명을 해야려고 엎드려 기다리고 가한 자들이 모여 나를 치려하오니 여와여 이는 나의 잘못으로 말미암움이 아니오 나의 죄로 말미암움도 아니로소이다 내가 허물이 없으나 그들이 달려와서 스스로 준비하오니 주여 나를 도우시기 위하여 깨어 살펴주소서 주님은 만군의 하나님이여와 이스라엘의 하나님이시오니 일어나 모든 나라들을 벌하소서 악을 행하는 모든 자들에게 은혜를 베풀지 마소서 그들이 점으로 돌아와서 개처럼 울며 성으로 두루다니고 그들의 입으로는 악을 토하며 그들의 입술에는 칼이 있어 이르기를 누가 들으리오 하나이다 여와여 주께서 그들을 비웃으시며 모든 나라들을 조롱하시니이다 하나님은 나의 요새이시니 그의 힘으로 말미암아 내가 주를 바라리이다 나의 하나님이 그의 인자심으로 나를 영접하시며 하나님이 나의 원수가 보응받는 것을 내가 보게 하시리이다 그들을 죽이지 마 없어서 나의 백성이 잊을까 하나이다 우리 방패되신 주여 주의 능력으로 그들을 흩으시고 낮추소서 그들의 입술에 말은 곧 그들의 입에 죄라 그들이 말하는 저주와 거짓말로 말미암아 그들이 그 규만한 중에서 사로잡히게 하소서 진노하심으로 소멸하시되 없어지기까지 소멸하사 하나님이 야곱 중에서 다스리심을 땅끝까지 알게 하소서 그들에게 점으로 돌아와서 개처럼 울며 성으로 두루 다니게 하소서 그들은 먹을 것을 찾아 유리하다가 베풀음을 얻지 못하면 밤을 새우려니와 나는 주의 힘을 노래하며 아침에 주의 인자심을 높이 불어오리니 주는 나의 요새이시며 나의 환난 날에 피난처심이니이다 나의 힘이시여 내가 죽게 찬성하오리니 하나님은 나의 요새이시며 나를 극율히 여기시는 하나님이시미니이다 60편 다윗이 교훈하기 위하여 지은 믹담 인도자를 따라 수산 애돗에 맞춘 노래 다윗이 아람나아라임과 아람소바와 싸우는 중에 요압이 돌아와 애돔을 송골짜기에서 쳐서 만이천명을 죽인대 하나님이여 주께서 우리를 버려 흩으셨고 분노하셨사오나 지금은 우리를 회복시키소서 주께서 땅을 진동시키사 갈라지게 하셨사오니 그 틈을 기우소서 땅이 흔들림이니이다 주께서 주의 백성에게 어려움을 보이시고 비틀거리게 하는 포도주를 우리에게 마시게 하셨나이다 주를 경애하는 자에게 깃발을 주시고 진리를 위하여 달게 하셨나이다 주께서 사랑하시는 자를 건지시기 위하여 주의 오른손으로 구원하시고 응답하소서 하나님이 그의 거룩하심으로 말씀하시되 내가 뛰놀리라 내가 세계물 나누며 숫고 골짜기를 측량하리라 길라하시 내 것이오 문하세도 내 것이며 에브라임은 내 머리에 투구요 유다는 나의 규이며 모합은 나의 목욕통이라 애돔에는 나의 신발을 던지리라 블레세사 나로 말미암아 외치라 하셨도다 누가 나를 이끌어 견고한 성에 들이며 누가 나를 애돔에 인도할까 하나님이여 주께서 우리를 버리지 아니하셨나이까 하나님이여 주께서 우리 군대와 함께 나아가지 아니하시나이다 우리를 도와 대적을 치게 하소서 사람의 구원은 헛때미니이다 우리가 하나님을 의지하고 용감하게 행하리니 그는 우리의 대적을 발부시리시미로다 61편 다위세시 인도자를 따라 현악에 맞춘 노래 하나님이여 나의 부르지짐을 들으시며 내 기도에 의하소서 내 마음이 약해질 때 땅끝에서부터 죽게 부르지지 오리니 나보다 높은 바위에 나를 인도하소서 주는 나의 피난처시여 원수를 피하는 경고한 망대심이니이다 내가 영원히 주의 장막에 머물며 내가 주의 날개 아래로 피하리이다 주 하나님이여 주께서 나의 성원을 들으시고 주의 이름을 경유하는 자가 얻을 기업을 내게 주셨나이다 주께서 왕에게 장수하게 하사 그의 나이가 여러 대에 미치게 하시리이다 그가 영원히 하나님 앞에서 거주하리니 인자와 진리를 예비하사 그를 보아소서 그리하시면 내가 주의 이름을 영원히 찬양하며 매일 나의 성원을 이행하리이다